그녀를 그린다고 불로하시고 남기시니 더 이상 나쁘진가 없어서 지키려 했으던 그 나이를 이제는 보내고 이제서 잊혀가나 하였느냐 잊어주길 바라느냐 잊으려고 하였으나 너를 잊지 못하였다 영우야 너는 하늘 끝난 하늘 끝까지 비추고 연인들은 서로를 그리네 환한 저 달빛 보내드릴 순 없어 눈길 그 꽃길로 오시길 기약하노라 맥보들 가덕껏 님의 손에 보내오니 죽으시는 창밖에 심어두고 없어서 밤 위에 새운 나무 내 아름다여 그 호소소 내 가득 방치 세운 나의 뜻이 없을 수소 네가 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 이 시를 대체 어찌 알고 있는 것이냐 소인이 좋으시니 너는 대체 무엇이냐 나를 어찌해 이렇게 그 사람을 왜 자꾸만 너는 도대체 누구냐 전하 전하 나 괜찮으시옵니까 진전 마만되시옵니다 주상 전하의 성우가 걱정되어 나왔사옵니다 하빵 때는 시긋땀까지 흘리며 발작을 하시던 뿐이고 이리 추운 날씨에도 강건이 바깥에 나와 계시니 신청 심히 안심이 되옵니다 중전 주상 전하의 성우를 단번에 낳게 한 용한 무녀가 있다기에 저도 그 효험이나 조금 얻어볼까 하여 맞사옵니다 고개를 들라 중전 어서 그 요살스런 얼굴을 들지 못하겠느냐 나도 졸리로 졸여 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 감사합니다.